안녕하세요. 반갑습니다. 아마도입니다. 자, 오늘 해볼 컨텐츠는 바로 쿠키람 기계라. 우선은 제가 왕국을 전에 키워놨었어요. 이미 키워놨었었고 우선은 키워놨었었고 이제 좀 하다가 그걸 했죠. 힘이 넘친다. 힘이 넘친다. 오, 이렇게 많이 있네요. 우선은 제가 많이 해보진 않아서 잘 모르는데 일단 저는 현질은 못하고요. 아주 저희 플레이어 분들이 좀 공감을 하실? 현질 못하시는 분들이 공감을 하실 그런 컨텐츠입니다. 왜냐면 저는 현질을 못하고 원래 현질은 함부로 하는 게 아니라서 화면 돌리는데 어딜 줬나? 우선은 오행님이? 자, 제 쿠키들입니다. 그래서는 뽑기를 할 거예요. 근데 제 크리스탈이 13,361개밖에 없어요. 왠지 아세요? 우선은 크리스탈을 그걸 할 거예요. 이건 뭐죠? 크리스탈을 모아야 돼요. 이거지? 화창한 햇빛, 새파란 하늘, 빼곡한 당근, 이번 농사도 완전 풍년이야. 하지만 밭일은 너무 수고하기 힘들어. 기트와 쿠키, 밭일을 도와주기로 해놓고선 어딜 간 거야? 당근맛 쿠키. 뭐야, 여기 있었던 거야? 나랑 같이 밭으로 가자. 그런데 넌 누구야? 안녕, 만나서 반가워. 과일도 많고 건강해 보이네. 너 농사 지을래? 주말에 넘어가서는 안 돼. 난 저 멀리 깊숙한 숲에서 왔어. 아주 아름다운 곳이야. 하지만 이 왕국도 정말 살기 좋고 따뜻한 곳인 것 같아. 내 친구들도 모두 초대하고 싶어. 오호, 친구들이 더 있다는 거지? 응, 귀여운 동물 친구들이야. 내가 뿔피리를 불면 소리를 듣고 찾아와 줄 거야. 그렇다면 얼른 불어봐. 아무 일도 안 일어나는데? 숲과 왕국이 너무 멀리 떨어져 있어서 소리 소리가 안 들리나 봐. 뿔피리가 더 많이 있으면 큰 소리를 낼 수 있지 않을까? 좋은 생각이네. 동물 친구들이 꼭 놀라줬으면 좋겠다. 쿠키들은 정말 친절하구나. 그럼 나와 함께 뿔피리를 모아줄래? 오, 이렇게 있고요. 보상! 음악에 몸을 맡겨주세요. 몸을 맡겨보세요. 아르라. 이건 뭐지? 이거 한번 해야겠다. 근데 진짜 너무 하기가 힘들어요. 이벤트. 뭐가 또 있네? 이거가 뭐죠? 이게?
뭔가 스토리가 있네. 우와! 이거다. 이것이 바로 내 흙이유를 채워줄. 일단 이걸 뽑죠. 용사가 살짝만 있네. 찍으세요. 저 고쳐드리면 어떡해? 오, 팬케이크 맛. 아, 이왕이면 캐릭터가 나와줬으면 좋겠네. 아, 영석. 잠깐만, 영석이 아닐 수가 있나? 이렇게 1번인데? 1번 쿠키가 있긴 한데 영석이 나오겠죠? 성능이 있겠지? 그쵸? 아, 있는 건데 영석이 나오네? 채나? 한 번만 더? 한 번만 더? 아, 300이니까 3,000원 아니니까 고민이군요. 칠리 맛의 영석이 있네요? 칠리 맛은 그건데 칠리 맛은 에픽이지만 기본이잖아? 우와, 신기하다. 근데 이거는 어디서 산 걸까요? 아, 잠 충전되는 거구나. 내가 훌륭하게 많이 모은 건지. 흑유? 오, 많이 떴군. 후훗, 이제 플레이를 하러 가야겠군. 옳다멈. 어? 잘못 눌렀다. 다시 탐험. 특정하기. 더빙해야죠. 내일도, 오늘도 내일도 똑같이 행복한 하루가 말구경은 잘하고 있고 근데 이거 뭐 하는 거예요? 아, 여기 깨야 되네. 이건가? 이런 곳에 보물 상자라니 웬 행제야? 이런 게 아빠가 말한 모험의 땅이야? 그 좋은 추억이 되겠어? 여기 있는 보물은 다 내 거다. 너무 무거워. 보물 상자 아래에 깔리는 걸 보다니 이것도 좋은 추억이 되겠어. 하긴. 근데 기본 스타일 와, 근데 조금 센 애들이 많네. 그렇다면 팀 설정을 바꿔야겠어. 얘가 뭐죠? 일단 이렇게 가자. 울고 있는 양파 맛을, 시작 대성공! 이번 건좀 매울까? 잘못하는 것 같다. 왕의 축복! 이번 건좀 매울까? 자, 이제 불편. 못 먹을까? 이번 건좀 매울까? 현실이다! 왕의 축복!
같이 먹으니. 이게 다 노력의 결실이지. 이거 가야 된다. 우와, 이거 뭐야? 이 한몸보다는 위. 뚜껑뚜껑 패러 가자. 이번까지 매울걸. 왜 이렇게 굉장히 빨리 가냐? 어떻게 탱크가 됐어, 어떻게. 시작 대성공. 결실이다. 왕의 축복. 일단 방어막 해야 돼. 명중이다. 응? 까짜. 이번까지 매울걸. 나의 결실이다. 시작 대성공. 이번까지 매울걸. 결실이다. 명중이다. 왕의 축복. 시작 대성공. 너무 막 쏘네? 우와, 좋아. 한숨 돌렸어. 와, 이걸로 크리스탈 모으는 거구나. 아, 이게. 오, 스크린만. 여기서 스킬을 필요는 없죠? 스킬을 뺄 필요는 없죠. 이번까지 매울걸. 나의 결실이다. 근데 그 허브마크처럼 그 필요가 없어. 너무 좋다. 명중이다. 오, 이번까지 매울걸. 나의 결실이다. 왕의 축복. 오케이. 이거 탕탕탕탕 해야 되는데 그 아보카도 먹기. 시작 대성공. 이번까지 매울걸. 배불리. 나의 결실이다. 명중이다. 왕의 축복. 이 정도쯤이야. 응? 자, 이번에는 뭐가 있을까요? 우와. 여기에도 곰젤리들이 쓰러져 있어. 구해줘서 고맙다, 곰. 케이크 괴물들이 우리에게서 빼앗아간 로얄 젤리로 이상한 곰 젤리를 만들고 있다, 곰. 너희들은 절대 잊지 말라고. 모든 식품은 원산지 그리고 유통기한을 확인해야 한다는 것을. 대체 왜 케이크 괴물들이 이런 일을 꾸미고 있는 거지? 먹는 걸로
장난을 치다니. 좋아하지 않아? 넌 쿠키잖아. 미안. 이건 좀 셀 것 같은데. 여기 힐러를 한 명 넣어야겠어. 우선 너를 해제하고 여기에 널 넣어. 모험이 시작됐어요. 굉장히 좋은 목소리야. 당신의 신념을 꺾어드리죠. 그분을 위해 가자. 그분을 위해. 이번 건 좀 매울걸. 화이팅. 아보카도가 최고. 대성공! 굉장히 짱이야. 이번 건 좀 매울걸. 왕의 축복. 행운이 따르기를. 너희들 뭐냐? 이는 쿠키들이다. 그건 알고 있어. 왜 우리 계획을 방해한? 일꾼 곰젤리들은 납치하고 이상한 곰젤리를 만든 게 전부 저 녀석들이 꾸민 일이었군. 포기해. 멋대로 하게 놔두지 않겠어. 내 이름이 뭔지 아나? 바로 초코크림 늑대 망치맨이다. 이 거대하고 멋진 망치로 너희들을 납작하게 만들어주마. 어차피 우린 이미 납작해. 덤벼. 엄청난 자신감인 건가? 행운이 따르기를. 이번 건 좀 매울걸. 왕의 축복. 그래서 그냥 하는 골목마다 갔어. 생각보다 꽤 세다. 일단 부터다. 다행히 아보카도 맛이 죽진 않았어요. 아주 강클레이 사용했죠. 밭은 무사해. 자, 근데 이렇게 하는 게 18분이 걸렸네요. 오케이. 아주 안 돼! 다리를 끊고 도망쳤어! 끝까지 쫓아가서 잡아야 해! 쫓아가려면 다리부터 고쳐야 될 것 같은데? 설탕 노음들은 건축의 장인이니까 방법을 알고 있을지도 몰라. 왕국으로 돌아가서 부탁해보자. 오. 쿠키들 어서 와. 소개해줄 설탕 노음이 있어. 바로 마에스트로 설탕 노음님이야. 설탕 노. 다시 만나는군. 쿠키들이요? 뭐라? 여행 중이라고 하지 않았어? 그랬지. 손에 굳은 설탕이 박힐 정도로 건물을 주며 고생한 나머지 자네들의 도움을 받은 이후 역시 내가 있을 곳은 쿠키 왕국이라는 생각이 들었네. 돌아오셔서 정말 기뻐요. 그나저나 아직 쿠키성을 고치지 못한 건가? 내 노련한 솜씨를 발휘해서 멋지게 고쳐주겠네. 오, 신난다. 오? 오? 나도 지금? 오! 깃발이 바람에 휘날리고 있어. 완전 멋져. 성 안에 어떤 부분이 묻혀 있을까? 아직 너무 좋아하긴 일러. 성을 복구하는 건 이제부터 시작이라고. 하지만 나도 마음이 두근거려. 용감한 쿠키,
예전에 이 왕국을 세운 쿠키는 무슨 생각을 했을까? 그건 아마도 온 세상의 쿠키들을 행복하게 해주고 싶었을 거야. 역시 용감한 이제 쿠키 왕국의 평화는 긍정적이야. 우리 손에 달렸어. 딸기맛 쿠키. 함께 힘을 모아서 최고의 쿠키 왕국을 만들자. 과연 내가 만들 수 있을까? 응? 응? 갑자기? 좀 저런 애도 없는데. 우와. 우와, 봐서. 저희가 누구였더라? 우와. 우와. 근데 이거 스키였나? 이거 스키다. 예쁘다. 맞네요. 우와. 진짜. 우와. 진짜 멋있다. 진짜 잘 만드신다. 내 실력이 어떤가? 쿠키성이 화려하게 먹기 때문에 그럼 쿠키성을 한번 살펴볼게. 클릭! 이 쿠키성 미션들을 보이는가? 쿠키성 미션을 모두 하려면 쿠키성을 레벨업 할 수 있네. 오! 레벨업을 하면 뭐가 좋나니? 자네 아직 멀었군. 저 쿠키 안 멀었다. 레벨업을 하면 왕국의 영토 확장, 신규 건물 건설이 가능하다네. 한마디로 쿠키성은 이 왕국의 성장 척도나 다름이 없는 곳이지. 난 발음이 너무 안 되는 것 같아. 왕국과 모험에서 다양한 활동을 하고 꾸준히 미션 달성해보게나. 알았어요? 성장 점수 600점? 새로운 영토가 우와. 오케이. 크리스탈은 안 치네. 스틱 안녕. 오랜만이야. 블루베리래. 쿠키 설거지가 것 같아서 찾았어. 아무리 재밌게 찍찍. 블루베리새는 소원나무에서 자라. 동지를 만들 수 있도록 주변을 청소해주자. 알았어? 오. 우와, 이거 뭐지? 평가. 모형이 얘 물음표가 떠있네. 아직은 몰라. 가자. 싸우러 가자. 자, 일단은 뭐지? 영토를 주는데 사용하는 거니까 원래는 5개죠? 원래는 5개인데 지금
걔네들만 나왔지? 행운이 따르기를. 나의 결심이다. 이번 건 좀 매울걸. 시작 대성공. 대박! 이번 건 좀 매울걸. 행운이 따르기를. 그렇지? 시작 대성공. 뭐야? 이 쟤는 왜 그래? 축복. 쟤는 왜 그래? 와! 뭐야? 얘한테는 이번 건 좀 멈춰? 매울걸. 행운이 따르기를. 나의 결심이다. 다 살았군. 녹슬지 않았다고. 누가 말한 거죠? 아마 아보카도 아식 그런 거죠? 나가. 자, 오케이. 우와. 근데 이거 왜 이렇게 그걸까요? 여기도 날짜. 이래라 쿠키들이여. 안돼, 5분이나 걸려. 뭔가 방망이질처럼 뭔가 도끼를 잘할 친구. 아니, 그래. 자기 주먹을 보면서 똑같은 하잖아. 젤리빈 동물? 아, 이거구나. 어디다 질까? 내가 봤으면 좋겠는데. 여기다가 이렇게 할까? 이렇게 할까? 진짜. 기다려보자. 이건 근육. 아, 미안해. 그 설탕같이 생긴 거 어디서 봤어? 펜투축 습격이냐? 사과가 웃으면 사과. 역시 눈치챘을 땐 늦었어. 응? 현상금 최고 금액은 나야. 알차게 보내자. 잠깐이라면 뭐 좋아. 그래. 바람 따라 물 따라 어디든 간다네. 아, 맞다. 너는 노래를 부른다는 거지? 잘 뺏겼어.
하나뿐만? 한 푼만? 3,000을 쓸까요? 300을 쓸까요? 300을 쓰자. 가자. 어? 어? 이게 왜? 아니 이게 진짜 왜? 어? 이게 왜죠? 이게 나올 수가 있어요? 어? 아니 진짜 이런 경우 처음 보네? 이거 에피이죠? 우와 진짜 신기하다. 과연 와 진짜 대박이다. 반죽과 오븐과 마녀의 이름으로 당신을 벌하겠습니다. 누구예요? 누구세요? 누구세요? 우와! 생페스츄어리 교단의 가르침을 들어보시겠습니까? 어? 뭐야? 얘 신규 쿠키 아니에요? 진짜 뭐야? 잘 놀렸다. 잘 놀렸다, 와드야. 와, 진짜. 너무 좋아. 자, 이제 어딨어? 어딨냐고? 여기 있다. 근데 얘는 뭐였죠? 우와, 대박. 이게 뭐야? 젤리빈 생선. 얘는 그렇게 딱히 좋아해 보이지 않네. 여기다가 이런 돈이 없고 때리면 우와 맛있다. 너 안 되구나. 힘들지. 어떻게 진짜로. 와. 용사야. 너 진짜 대단한 애였구나. 칭찬한다. 뭐 또 있지? 페스츄리 쿠키. 난 이미 뽑았어. 굿. 와 진짜 어떻게 거기서 나오지? 와 이것이 그 바로 유튜브 효과인가? 이것이 유튜브 효과. 이러지. 이것이 유튜브 효과다. 아 맞다. 제 아이디는 잠시만요. 우왕. 근데 이건 뭐지? 마법 컴퓨터. 여기서 보는구나. 짠. 근데 좀 렉이 걸리네요. 한번 뽑았더니. 그럼. 나는 튀기 아니어도 괜찮아. 칠리 맛. 왜냐면은 페스츄리 맛을 뽑았기 때문에요. 너무 좋아. 와 근데 어떻게 거기서 또 반짝이는 눈이 나올 수가 있을까요? 행복해로 진짜로.
오케이, 하나 남았다. 빨리빨리. 이번에는 오, 천사맛. 오, 천사맛도 없는 거죠? 뭐지? 천사 됐어요, 여러분. 아까 전에 1,300 아니었나? 왜지? 이렇게 되기래. 왜 됐지? 여기도 뭔가 심어볼까? 아니요. 오. 다시. 미안해. 여기에는 갈 수 있나? 갈 수 있네? 야, 뭐야? 여기 어딨니? 여기 있다. 탈출이네? 네네, 들어가. 아니, 왜 거기에 앉아? 너 좁지 않니? 너 좁진, 좁구나. 화내. 근육 불끈. 재밌는 친구네. 천천히 다가와줘. 네. 근데 이거 뽑으신 분, 뭐 현장에서 아니 근데 진짜로 여기 1회에서 이런 신규 쿠키를 뽑으신 분이 있나요? 와, 진짜 오늘 대박이다. 아니 근데 이거 왜 이렇게 됐니? 그래. 내가 행복하겠다. 넌 해줄 수 있다. 넌 해줄 수 있다. 근데 이거 어디서 이런 것도 있네. 이거 너는 얘랑 나랑 있으라. 어머. 연결 못했네. 시작해줘. 사용. 하나, 둘. 오? 얘 방금 뭐 했어? 그래, 그게 많겠다. 뭔지 알겠다. 8, 7, 6, 5, 4, 3, 2, 1. 완료! 이거 뭐야? 제가. 커브맛 쿠키가 자체로 마상이겠네. 우와. 먹게야지. 왜 없지? 응? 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 뭐지? 안돼, 쿠키 거다. 이렇게 의도적이지 않게 페스츄리 맛 쿠키를 넣어주는데요. 자, 오늘 재밌게 보셨다면 구독 눌러주시고요. 그럼 다음 시간에 봬요. 안녕. 교단의 지령을 기다리고 있습니다.